করি যাও, 11টা বাজি গেল। বড়দা কই? বড়দা কই কইতাম পারি না, যাইতা না স্কুলো। দাঁড়াও, আমি আব্বারে ডাক দেই। কাইল বাদে পড়ু পরীক্ষা, না আইলে অইবো নি? ও ডাক দাও, ডাক দাও, তাইন যাইতা না, আমরা একলা স্কুলো যাইতাম। আব্বা, ও আব্বা, ও ভাই, আও, বড়দা কই, তাইন স্কুলো যাইতা নায়। আই তো গেছইন কি তাইন চক্করো। কিতা অইছে? আমরা ডেইলি ডেইলি স্কুলো যাই, বড়দা চিন্তা যাইন না। চিন্তা করতরায় নি, হে যাইতো না কি? যাইতো না, কিতা করতো বাড়িতে? তান পরীক্ষা কাইলকু। চিন্তা করতরায় নি, পরীক্ষা মাসো অতটা পয়সা দেই, অতটা পয়সা দেই, হে ওলা জুয়ান করে, বলাই কানো দে। ও ভাই, আয় যাই। এবার তাইন পড়াও বাগইন, আমরারে কইন, তোমরা আগে যাও, আমি তুড়া বাদে আইয়ার, কইয়া বাগইন তাইন। যায় না, যায় না তো ম্যাডাম, ম্যাডাম, চিন্তা করতরায় নি। আমি কইছি, কই, কই। ও ভাই, আও চাই, ও ভাই, আও চাই, পড়াত যাওয়া লাগে না নি? ইতা যাইতা, তোমার হাত হদু ওতা যাইতা, তোমার চকুত লাগে না নি? আইজ কুনু রবিবার, রবিবার না নি আইজ? আইজ রবিবার নি রে? বৃহস্পতিবার। আমি বেড়া লাগি গেছি, আমি মনে কালকে তোমার পরীক্ষা। না, তুমি গাঞ্জা খাও, তুমি তো বেড়া লাগতা, তুমি গাঞ্জা খাইছো, গাঞ্জা খাইছো, বৃহস্পতিবার, তাইন রবিবার কইতরা। আব্বা, আমি কইয়ার মেসাব অই যিতাম, ওতা বাদে লিতাম স্কুলে বলা, মেসাব অইলে। আর তুতা করিস না, বললাম তুতা করিস না, 2 দিন বাদে বাদে তানোর উয়ামা উঠে, ও স্কুলো পড়িয়া মাস্টার অই যিতা, ও মেসাব অই যিতা, সারা অই যিতা, চুপচাপ স্কুলো যাও, স্কুলো যাও, কাইল বাদ পরীক্ষার আইসান মেসাব অইতা, চিন্তা করতে নাই। কাইল যাইমু কইয়া। কিতা কাইল যাইতে? কাইল যাইতে কিতা? কাইল তোর পরীক্ষা। আইজকু রুটিন উটিন ওতা দিবা। কাইল থাকি পরীক্ষা। চুপচাপ যাও, স্কুলো যাও তারার লগে, বলান মাত না, আর ফিরিয়া তেরিয়া আরেক মাত হুনি না জানি, আবার যদি ফিরিয়া খালি আমারে রাখিবার উল্টা পাল্টা করবে, তো বুঝবাইছে তো, ওই ঔসা, ঔসা লাঠি, আস্তা গুবা দিয়ে যা ভাঙ্গি বুঝবি, চিন্তা করতরায় নি। বড়দা, আমি কইছি না, আমি কইছি না। তুই বেটা যাইতে আমার ডাকা লাগে তোর গেলে। হ্যাঁ? ডাকা লাগে। তোর বান্ডা, তোর বান্ডা, চলো, স্কুলো চলো, চলো। আমি যাইতাম না। চলো, চলো, ইতা রাগ করইন না। ছোট নানি বুঝছে না কইলিছে। তুই বেটি বুঝাইছিস তো, আমি তোমার ভালার লাগি কইছি, তোমার কাইলকু পরীক্ষা, বাদে জানতায় না তুমি পরীক্ষা রুটিন। আমার কলম নাই, আমার কলম নাই এখন। আচ্ছা, আমার টাইন আছে, দুগু আমার টাইন আছে, এগু টিপ কলম আছে আমার টাইন। তো যাও, যাও। গুলাম, ইবা কিতা, ইবা কিতা, ইনো, ইনো কিতা? তোরে যদি কইলাম স্কুলো যাইতে, স্কুলো যাইতে, ইবা ঘরো কিতা? ওই যে তোর হাত হদু ওতা গিয়া আসুন স্কুলো, হ্যাঁ? গেলে স্যারে মারইন, আমি কিতা করতাম? আমি পড়া পাই না, আমি স্কুলে পড়তাম না আর। চিন্তা করতাম নি, কাইল বাদ গরু পরীক্ষা, হে কয় স্কুলে পড়তো নায়, স্কুলে পড়তো নায়। ইটা তোর মনে কি নি যেবলা যেটা মনে হয় তা, হ্যাঁ? আমি গরু রাখমু বলে আমি স্কুলে যাইতাম না, আমার ভালা লাগে, তারা বলক্কা, তারা মাস্টার অইবা। গরু রাখতে, গরু রাখতে, হ্যালো বন্ধুরা, আজকে আমি আপনারারে একটা অ্যাপ্লিকেশনর নাম কইমু, যেটা মোস্ট পপুলার, যে অ্যাপ্লিকেশনটার নাম হলো টেক্সেল। আপনারা যদি স্কিল লেভেলর খেলোয়াড় হইন, তাইলে আপনারা এই অ্যাপ্লিকেশনটাত গেম খেলতা পারইন। যেমন আপনারা 1 গুণা, 2 গুণা, 3 গুণা নায়, প্রায় 9 গুণা বেশি পয়সা পর্যন্ত পাইতা পারইন। যেমন 10 টাকা লাগাইলে আপনারা 90 টাকা পর্যন্ত পাইতা পারইন। এখন আপনারারে কইমু, এই গেমটা খেলার আগে আপনারা আপনারা winning list check করউক্কা, চেক করিয়া দেখউক্কা এবং আপনারার যে নাম্বার 2-3 নাম্বারর বেশি নাম্বারে আপনারা টাকা লাগাউক্কা, লাগাইলে আপনারা দেখবা জিততা পারবা। আপনারা যে টাকাটা লাগাইবা, এই টাকাটা পাশাপাশি এক্সট্রা আপনারা আরো কিছু আর্নর সুযোগ সুবিধা করতা পারবা। অ্যাপ্লিকেশনটা ডাউনলোড করউক্কা, ডিসক্রিপশনো লিংক দেওয়া আছে। পাশাপাশি আপনারা চাইলে ফেসবুক থেকে এই অ্যাপ্লিকেশনটা ডাউনলোড করতা পারবা। ধন্যবাদ। বর্দিয়া, তুমি যাও, তুমি যাও। না, না, তুই যা, তুই যা। আমি না। তুমি ওপাশে দেখো, ওপাশে দেখো। কিতা? ওপাশে দেখো তুমি। ওপাশে দেখো আমি। আচ্ছা, আইছি, পাপি। তা তুমি কি করো নি? কিতা রে? বাবা, আব্বা, আমি পানির বোতল নেওয়াত আইছিলাম, আমি ফাউরিয়া গেছি গিয়া। চিন্তা করতায় নি, তোমরা নু ফরাত গেলায় বে, ফতাই ঘুরিয়া আইলা কিতার লাগি? আফাইয়ে কইছইন, তান বোতল ফাউরি লিছইন, ও নিতাম আইয়া। ই দুনিয়াত পানি উকাই গেছে নি, পানি উকাই গেছে নি, ফত থাকি ঘুরিয়া আইছো ফড়া বাদ দিয়া, বেইল কটা বাজে। স্কুলর ফুরকি গো, ও ইন্দার আইগো পানি গুলা। চিন্তা করতায় নি, চিন্তা করতায় নি, কিতা যে কইতাম। বর্দা গেছইন না, আমরা একলা। ও বর্দা গেছইন না, দৌলো তোমার বর্দার হিসাব লই যা, ধরতাম পারছি না, হারাম রে। আজ যদি ধরতাম পারতাম, তে দি দিলাম অনে দুই সাইড আলি আল্লাহ যে বা হর রে। একলগে, একলগে যাই, বর্দা, বর্দারে দেও না। একলগে যাইতায়, একলগে যাও, যাও, ঘরো যাও, ঘরো যাও, আজ সারা তিনো জনর হিসাব লইমু, এখানো যাও, এখানো জমা দিয়া লইমু যাও, চিন্তা করতায় নি। আমরা তো যাই আর বর্দা গেছইন না, তাহলে ও তুলা বাদে মাদান কুদো, ভাত তো খাইতা, খাইতা, যাও। যাও, চিন্তা করতায় নি। ই হুরুতা গুনতে আমারে জ্বালাইয়া শালি করলা, আংরা করলা, কিতা করে, হি হারাম রে ধরতাম খিল্লা, লাম্বা লাম্বা ভাও গেছে কি গাই দিয়ে ধরতাম পারছি না, ধরতাম পারছি না। না, ঘরো যাইতাম না, মাথা উতা গরম করি ফালাই দিছইন। আফাই, তুমি আগে যাও, আগে যাও। বড়দার ইটা কুনু গ্যারান্টি নাই, তাইন আস্তা। তুমি কই যাবে, স্কুলো পড়তাম না, তুমি আমারে পাঠাইও না। আইজ বড়দারে ছাড়তাম না, আইজ আগে পিছে দি দুনোটা গার্ডর মতো অইয়া লইয়া দেখো, তুমি আমরার বড় ভাই, তুমি যদি সিধা রাখতে পারো, তা আমরা তো যাইমু না নি। তা আমার নু ভালা লাগে না স্কুলো, স্যারে নু, আমি তো বড় ভাইরে মারুন স্যারে, তোরা দুঃখ লাগে না। তুমি পড়া শিখো না, খানে তো আর মারতো নায়। স্যারে ওদেরকে কাটুয়া করিলে, তোমরা দেখলে আসিলে, তোমরা শরম করো না, তোমরা বড় ভাই, তোমরা কিছু কইলে না। তে আমরা, তুমি পড়া পাও না, এখন আমরা শরম করতে পারি, পড়া লাগি শিক্ষা খাইবা। এই শিক্ষা গেলে তো আর খাতি হইলে না, মাইরও খাইলে। আচ্ছা, একটা কথা কই দিবি। আমি নানি বই বানালো লুকাইয়া থই দিমু নানি, আর মুই যাইতাম না, আমি যাইতাম এখন ফুটবল খেলাত নানি। তো তোমরা দেখে বাড়িত গিয়া কইও না বাবারে। ইন্না ইন্না মানতাম না, তুমার আজকু পরীক্ষা, তুমি বাগলে আমরাও বাগিমু। আচ্ছা বড়দা, ইতা করলে অইতো নায়, আজকে তুমার পরীক্ষা, কিতা কও তুমি পরীক্ষাত যাইতায় নায়? তোমরা জানো নি, আমি পড়িলে না পরীক্ষাত, আমি কুচ্ছু পড়ছি না, আমি কুচ্ছু পড়ছি না। আমি কুচ্ছু জানি না, স্যারে মারুন, পরীক্ষাত গিয়া ফেল করমু আমি, আমি তো নানি বাগি যাই। আমি না আজকু বিস্কুটর খেলা আছে না, ফুটবল জিতলে বিস্কুট আর তোমরা দুই করে দিমু। শোনা ভাই, শোনা ভাই, দেখো, মানিলা তোরা, আমি আজকে ফুটবল খেলা যাই কি? কিতা বিস্কুট? মেরি না, মেরি না। না, না, ইটা অইলো স্কুল টাইম একটা বিস্কুট আছে, তিন বেরি, তোমরা দুই বেরি, আমি এক বেরি, ঠিক? তে, আকল আছে, তাহলে তে তো জানবো আমি, এটা তোমার ফাড়িয়া। আচ্ছা, তে অইবো। আচ্ছা, তে তুমার ব্যাগগো আমার টাইম দিলাম না নি, তো আমরা বাড়ি অনো ইয়ত থই দিমু, লেচু গাছর তলে। না, না, আমি তো তোমরা তালাক না, তোমরা যাবি না, আমি তো আমার চিন্তা আমি করবো। খালি আইতে সময় কু কু দিও না, ইয়া তো আমি মনে হয় তোমরা আইলে, তোমরা লগে যাওয়া লাগবো। আর বুড়া বেটা বেলিয়া পিছল হটাই গেলে। আগে কই আর যদি বিস্কুট আনো না, আমি আব্বারও কইমু। না, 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 খোদার কসম, খোদার কসম কইছি, খোদার কসম কইছি, আনলিমু কিন্তু, আনলিমু কিন্তু, খোদার কসম। ঠিক আছে, মানিলছি। যা, যা, তোমরা যাও, হ্যাঁ? তোরা ভালা আছো, যাও। কান্দিস না, যা। বিস্কুট লাগবো কিন্তু। আনমু কইছি, খোদার কসম আনমু। ভাই, হ্যাঁ। বড়দা তো আইলা না, আব্বা দিবা দে বড়দারে। পাইলাম তো না, কুয়ো তো দিলাম। ঠিক আছে, আইছো নি স্কুল থাকি? হ্যাঁ, হ্যাঁ। বালা করছো, আইছো। বলাই কানো রে? কইতাম নি, আফাই। কিতা কইতে নি বলাই, কিতা অইছে বলাই? বলার কিচ্ছু অইছে না, কইতাম নি। কইতো নি, কইতো নি, কইতে করি তো জিকাইলাম বা, হে কানো গেছে? অন থাকি যাইতে একলগে গেলাম না নি। অনো যাবার বাদে ও লিয়াকত চাচার বাড়ির অনো, তাইন একটা থামাইয়া কইছইন, তান কই ফুটবল খেলা। আচ্ছা। এর বাদে আমরারে ঘুষ দিবা কইছইন বিস্কুট। আচ্ছা। আমরা তুমারে কইতাম না, আর অনো ইয়া আইবার সময়, স্কুল ছুটি অইবার সময়, ইয়া কু দিতাম, একলগে বাড়িত আইতাম। তাইন মারাদুনা ওয়াত গেছইন না নি, মারাদুনা গুলাম অখন। আর তুমরা ঘুষ খাইতায় কি তার গেছ থাকি? ঘুষ খাইতায় কি? এর মাঝে তান আজকু পরীক্ষা আছলো, তাইন গেছইন না। চিন্তা কররায় নি, পরীক্ষা দিছে না হে, ফুটবল খেলাত গেছে কি না নি, মারাদুনা অইতো, মারাদুনা, আই যাও আরাম, আরাম আও চিন্তা করতে, তুমরার পরীক্ষা ভালা অইছে নি? আমরার ভালা অইছে, তান লগর ওতায় কইছে যে কমন কমন আইছে, আম পাকে ওতার আইছলো ওয়ান না টুর, ওতা আইছে, তাইন গেছইন না। কিতা কমন আইছে? ও তো মানে ওয়ান টুর যেতা ক্লাসর পড়া, ওতা আইছে, তাইন গেছইন না। চিন্তা কররায় নি, মাথা গরম করি লিল রে, হাদামে গরম, যাও, ঘরো যাও, তুমরা ঘরো যাও, আত পা ধুইয়া ভাত উত খাও, যাও, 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 চিন্তা কররায় নি, ই গুলাম রে, ভাত লও, ভাত লও। গুলাম রে, অখন কানো পাইতাম, কানো পাইতাম। ও যে ঠাটা রোদির মাঝে অখন তুমি কানো যাইতায় দোকানে? ইতা ইলা অইতো নায়, ইলা অইতো নায়, চিন্তা কররায় নি? ও বড় কে হরু গুন্তরে ওলা তেল চুরা বানাইয়া আছে, হারাম, হারাম, তারে লাগাল মিলে না, তারে ধরা যায় না, লম্বা লম্বা গড়া গাই দি যায় কি বুড়া বেটারে ঠগিলায়, চিন্তা কররায় নি? ওগুন ওলা যাচ্ছুন 12 বাউটা, 12 বাউটা, ইতারে ইলা অইতো নায়। মিয়া সাব একজন রাখা লাগবো, আর মাস্টর একজন রাখা লাগবো। ও আইজ রাইত থাকি, আইজ রাইত থাকি রাখি লিতাম, আল্লাহ যে বা করে। মাস্টরে মিয়া সাবে বাড়ি গিয়া যেটুকু টাই ঠিক করবা, ও এটুকু লাইনো আইবা, লাইনো আইবা, হারাম আর নইলে অইতো নায়, অইতো নায়, চিন্তা কররায় নি। আচ্ছা, তুমরার লগে আরেকজন আছিল না, হে কই? বড়দা নি? হ্যাঁ, বড়দা নি তুমার হে? ওই, তাইন অনো ক্রিকেট খেলাত গেছইন, তান লগর তার টিম দিছইন, তাইন গেছইন। জানে না নি হে? তাইন ও তার লাগি জানিয়া তো গেছইন না, নাইলে তাইন এমনে ডেইলি বাড়িত থাকইন। যেদিন আপনার ক্লাস অয়, তাইন ওই দিন যাইন গিয়া, নাইলে সারাদিন বাড়িত থাকইন। এ মনে খুব ফাঁকিবাজ না? দিদিমণি আইছো নি? ও আইছি। বালা করছো, বালা আছইন নি? বালা আছি মোটামুটি, চাও খাইছো নি? ও খাইছি। আচ্ছা, বালা, বালা। আব্বা, বড়দা আইজ পড়াত বইছইন না, তাইন ক্রিকেট খেলা। অয়, অয়, হে কই? চিন্তা কররায় নি, আইজো হারামে ছক্কা মারি দিছে, চিন্তা কররায় নি। ও হারামে আমারে জ্বালাইয়া জালি করলো, জালি করলো। ও তার কারণে তুমার তানরে আনা রে বা? পড়াশোনা করতো, লেখাপড়া করতো করি, কত মাদাই করি আর কত মাদাই করি আর। আইজও গেছে গি নি হে ক্রিকেট খেলাত? আইজও বড়দা আইলো না। ও, কিতা করবা? তোমার বই খানো গো, সলমা? অনু, অনু বই আমার। আচ্ছা, পড়ো গো মাই, পড়ো। না, না, এরকম করলে তো অইতো নায়। আজকে প্রথম দিনেও হে ফাঁকি দিল। এরকম করলে তো হে রেজাল্টটা বহুত খারাপ অইবো। এরকম করলে তো হে পড়াশোনা করতে পারতো না। আর পড়াশোনা না করলে তো হে রেজাল্ট ভালো অইতো না। আর পরে আমারে কিন্তু কিছু কইয়েন না। হকলতা ঠিক আছে, আমি তার লেংড়ো ধরতাম পারিয়ার না তো, বাক্কা কদিন থাকি অতার লাগি আনা তোমার তানরে পয়সা দিয়া মানুষ রাখা। তুমি কিতা গো, কিতা চিন্তাত পড়ি গেলায় নি? পড়াশোনা করো রে গো মাই, পড়াশোনার উপরে কুন্তা নাই। না, তারা পড়াশোনা করে, তারা ঠিক আছে দেখিয়ার তো অখন পর্যন্ত। ও। ম্যাডাম আমারে গুড লেখিয়া দিছে, অইলো না? না, হেরে যা দিছি মোটামুটি পারছে। ওই আমার ফুড়ি বুড়বা দিয়ে একটু খেয়াল রাখবা। সাইডো বাচ্চা কি বিয়ার মা তো তা নিজে বুঝার না, খালি কুনু সুরত চাইয়া মেট্রিক খান পাস করতো। পাস করলে আল্লাহ দেবা করে বই দিব কুনু ভাই, বই না, তাই পড়া তেমনি ভালা আছে, পাস করি। ওই ওখান কইয়ার একটু খেয়াল করবা আপনে, খেয়াল করবা। তোমরা পড়ো না। পড়িয়া। আমার তো লেখে হারাই যাই যে শব্দার্থ, প্রশ্ন উত্তর করে দিছি। ও বড়দা আইরা, বড়দা আইরা। আইছে নি, আইছে নি, এরকম চিন্তা হচ্ছে, আমি কিলা খেলতে লাগি আর খেলতে লাগি। এই, এই, হাঁটো, ও ভাই, এসো, ও ভাই, এসো। আব্বা, বাকি দিবা, তুমি যাও, তুমি যাও, বাকি দিবা। কানো বাকি তো, বাকি যাইতো কানো, যাইতো কানো। আপনে বুঝাই আনুন গিয়া তারে, এরকম বকা দিলে তো আইতে না পারে। কত বুঝাইতাম রে গো বইন, বুঝাইতে বুঝাইতে আমি হেটান, আমি হেটান। আচ্ছা, যাই। এই ভাই, আইতে কইছি, হুনছত তা নি, ইবা কানো দাস। আমি পড়তাম না। ও ভাই, ও ভাই, আয়, পড়ি দে না, তোর পড়া লাগি গেছে, অনো উবা চাই, অনো উবা। আমি পারতাম না তো, তুমি কান্দো কেল্লিগা? তুই জানোস না নি, আই দিদিমণি আইতা জানোস না নি, জানোস না নি? খাইনু কইলাম তোরা তিনো গুটে এখানো করি ভাত খাইবার সময় নাই। তো দিদিমণি আইলে আমি কিতা করতাম? তুই কিতা করতে কিতা? আচ্ছা, আচ্ছা, মারেন না দেন, মারেন না দেন। যাও, বই লইয়া যাও, বই লইয়া যাও। আমার বই নাই, বই নাই। বই নাই, বই নাই কিতা? এই মিছা মাতে কি রে? হিদিন তার বই লইয়া দিন নয়, আর এখান পারি নিছিল, যেখান এখান লইয়া দিছি না। এখান দিছো, দিছো তো, তাই নয়, সিঁড়ি লিছে, ও মাঝখান দিয়ে কয় কথা। না। আচ্ছা, যেটা আছে ওটা লইয়া ওই যাও। যেটা আছে। কোনো বস, চুপচাপ বস, বই খানো, বই আন, বই আন বার করিয়া। বও, বও, বার করি, চিন্তা না। বার করি, বই আন ঘর থাকি, যা, চুপচাপ যা, যা। বই, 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 এরকম আমি বাগান দিলাম, যেন বনো লুকাইলাম, যেন বেও বাদে একে নিজে এখন পাইয়ার না। চিন্তা করে আইনি। আচ্ছা, কান্দিও না, কান্দিও না। ওই চুপচাপ, চুপচাপ পড়াত বও। বও, এখানে বও, বও। পড়তাম, ওইটা বই নাই। আচ্ছা, বও না, আমি তোমারে নোট করিয়া দিমু, আর পরে তো তোমার আব্বায় বই কিনিয়া দিবা এমনি। নোট কিতাবে? ও ম্যাডামে লেখিয়া দিবা পড়া। আমি খাতার মধ্যে লেখিয়া দিমু, তুমি ঠিক পড়িও, ঠিক আছে? আচ্ছা, দে, দে, দেন না। ওই, পেন পেন করিস না, চুপচাপ পড়। আমি যাই করে দি যাই। পড়ো গো আপনে, পড়ো গো, খেয়াল করি। জুতাখান বন্ধ কর, বন্ধ কর। হে দিদিমণি রে কই যার। উল্টা পাল্টা করলে, পড়াশোনা না পাইলে, যা পারইন তা পারবা। আপনারা তো আচ্ছা, আচ্ছা। ঠিক আছে, যাইন, আপনে যাইন। চিন্তা করেন না, যাইন। কাইন্দো না। আমি নোট করতাম তো। বড়দা, কান্দিও না। তুমি পড়ো, তোমার পড়া। কিতা অইছে? তোমারে কইয়ার না কান্দায় না? চুপ থাকো। অতক্ষণ থাকি কইয়ার শুনের না। ওই নাও, এটি পড়ো। চুপ একদম। কইছি না চুপ। কি আরম্ভ করছে ছেলেটায়? পড়ো, পড়ো। আমাদের, আমাদের ম্যাডাম, বড়দা নানি পুরোবেলা গল্প পড়তা, তাইন সায়েন্টিস্ট হইতা, ওটা পড়া লাগে, তাইন সায়েন্টিস্ট হইতা পারবা নি। তুমি তোমার পড়ো। না, কইয়ার আর কি। পড়ো চুপ করিয়া। দেখলাম তো অতক্ষণ থেকে খালি। তারকপুর, ম্যাডাম, ওগু কি লইব? কোনটা? এটা হইলো কার্পেন্টার, মানে কাঠের মিস্ত্রি। ও, কাঠের মিস্ত্রি, ও যেটা। আচ্ছা, তোমরা তিনজন দেখি এক ক্লাসে নি? এক বই তো, এক ক্লাসে তোমরা তিনজন? বড়দায় পাঁচবার ফেল মারি আমরার লগে। এই, তুমি কিতা গানের সুরে গেলে পড়ো? ঠিক করে পড়ো। কিতা গান গাইয়া গাইয়া পড়ার লাগি নি কিতা? গান নাই, ম্যাডাম। আর তোমরা দেখি তিনজন এক ক্লাসও। বড়দা ফেল মারছইন পাঁচবার, তার লাগি, তান লগে আমরা উঠি গেছি। এক ক্লাসও পড়ে, আবার কয় বলে বই নাই। আরে কইছে না ঠিক করে পড়ার লাগি? তে গানের সুরে কিতা পড়া হয়নি? না ম্যাডাম, গানের সুরে না, আমি শুনছি বিপদও লা হাওলা পড়েন, তার লাগি আমার তো মহা বিপদ আইজকু, তার লাগি আমি পড়ি। পড়াশোনা কিতা বিপদ? তো আমি বুঝি তোমার দ্বারা আর পড়াশোনা হইতো নাই, আমি বুঝছি যা বুঝার। আর তুমি কেন লেগে বই কইলায় নাই আগে? তোমরা তো তিনজন এক ক্লাসে, এক বই দিও তো তিনজনে পড়তে পারো। আমরা এক ক্লাসে নিবি। তুমি জানো না নি? তাইন কইন ইতা দি পড়তা না, তান নয়া লাগে বই। আচ্ছা, তো দিলাই আর। কিতা হইছে তোমার? ম্যাডাম, আমার কিছু প্রবলেম করের ম্যাডাম, অসুবিধা করের, গরম লাগের খালি। গরম তো লাগবো, গরম দিন চলের, গরম লাগবো না নি? আমি ম্যাডাম গরম সরম জারতে পারি না, গরমর সময় তো আগুন ছুটির লাইন ম্যাডাম। আচ্ছা ঠিক আছে, পড়াটি শিখিয়া রাখিও, আর তুমিও পড়াটি শিখিয়া রাখিও, ঠিক আছে? আমি কালকে আবার আইমু। আর শুনো, তুমি একটা বড় সিংলা দেখিয়া রাখবায়। আনিয়া রাখিও কিন্তু মনো করিয়া। তুমিও পড়াটি শিখিয়া রাখিও, আজকে আইগি আমি। আচ্ছা। পড়া কিন্তু মনো করি শিখিয়া রাখবায়। যদি এই আমি পড়া কমপ্লিট পাইতাম না শিখা, তে কিন্তু খুব খারাপ অইবো। আচ্ছা, তে আমি আজকে যাই, তুমরা পড়াটা শিখিয়া রাখিও। আর তুমি সিংলা আনিয়া রাখিও। আমরার আগর ম্যাডামর সিংলাগু আছে আবো। আচ্ছা, ঠিক আছে, আনিও, কালকে আনিয়া রাখিও। সত্যি, সত্যি। সত্যি, সত্যি। কিতা রে? কান্দস কিতার লাগি তুই? 10, 10, 11, 12। 10, 10, 11, 12 কিতা কস? আমি কইছি তোরে গোসলর মাঝে ফরজ কয়টা জানোস নি? গোসলর মাঝে ফরজ জানি, জানি স্যার। কিতা জানো? তুই কইতে পারবি নি একটা? কাপড়, সাবন, কাপড়, সাবন, লুড়া। কাপড়, সাবন, কাপড়, সাবন কিতা কস? কাপড়, সাবন দিও নি। আগে গোসলর কয়েকটা নিয়ম আছে, কিতা বা তোমার ইখান জানা আছে নি? কিতা কইয়া দিছলাম গতদিন যেন? আমি জানি, জানি। আগে হাত ধইবা, ধইও কবজা অনে। ওটা কইছলাম নি? তে কবজা অনে ধইয়া কুল্লি করতা, নাকর আন্দর পানি দিতা, এইসব জিনিসগুলা অইলো গিয়া পাক পবিত্র করতে গেলে ইগুলার দরকার আছে। অউ জিনিসগুলা জানতায়। ইখান তুমি খেয়াল করলে ছুটি যায় কিতা লাগিয়া। আর 3 দিন অইয়া আছে, অউ এক কথা তোর বারবার মাতা লাগে। তোর লগর হুরু ভাই বইন যেছা কিলা তারা সুন্দর অইয়া, অউ যে এক ফুড়ি কত সুন্দর অইয়া বইছে। আমি সুন্দর অইয়া বইছি তো, আমার শীত করে খালি। শীত করের নি? হাঞ্জা আবার মিলাইতে পারছ না, তোর শীতে লাগাল পাইছে। বাঘ মারি যা পাইছে নি? আমি ফুর্তি রইতাম, আমার শীত করে স্যার। এখন উতা না, এখন উতা না, আরো কাম আছে। তোমার তার আবার দুই তিনটা পড়া রইয়া গেছে, এগুন যত সময় কমপ্লিট করছো না, অত সময় আমি ছুটি দিতাম না। আর পড়তে দিন কইছি, পড়াত বওয়ার আগে তকি চকি তা মাথাত দিয়া সুন্দর অইয়া বই, তো ঠুলি জি না স্যার, জি না স্যার, জি না স্যার, জি না স্যার, মেসাব, মেসাব, জি না মেসাব, জি না মেসাব। জি না মেসাব, জি না স্যার, এটা স্যার কানো পাইলে, স্যার কানো পাইলে, হ্যাঁ? হুশ বুদ্ধি জাগাত থাকে না নি? টুল্লিগু ঘুরবে নি? তকি পারি গেছে। পারি গেছে নি? তে তোর আব্বারে কইলে তকিগু দিলা। এর লাগি তো শয়তান বইয়া তোমারে কানো মুড়ায়। গাদ্দা কানোর। দুই একে দুই, দুই দুই। দুই দুই নাই। এখন স্কুল পড়া না। ওগুন আগে পড়। গোসল মাঝে ফরজ কটা আছে। পয়লা আত ধইতায়, এরপরে মুখ কুলি করতায়। পয়লা আত ধইমু। আত ধইতায়। এবারে কুলি করতায়। বাদে কুল্লি, কুলুয়াই, লুল্লি, নাকর আন্দর পানি দিতায়। হুমা জাতির। কিতাবা। তুমি পড়ো, ওগুন জমো তুমি। ওগুন পড়া ফাটলাই নি তুমি। 10 বাতে নামাজ উজু যায়, 10 বাতে। মাশাআল্লাহ। তোমার তো খুব সুন্দর অইছে। ও দেখ গাদা। হুরু গিয়া কিলা পড়া কইয়া দিলা, তুই করতে কিতা? আইজ 3 দিন অই গেছে। কোনটা কইলা? কোনটা কইলা? ও ওখান আলি দেখো, এর বাদে তোমারে দিমু উজুর মাঝে কয় ফরজ। এখন তো গোসলর মাঝে, বাদে উজুর মাঝে কয় ফরজ ওখানো। আমারে মেসাব বড়দা কইছইন, আপনি ইতা ধরাইতা না, আর পড়া লাগতো না আমার। আমি কোনটা কইলাম তো? হাসানি, এই! চুপ থাকো, চুপ থাকো। তুই ভালা কথা লাগিয়া। হে তো ভালা কথা কইছে, তারে না করছো তুই? আমি না করছইন তো, কইছইন আপনে আইতা না কয়দিন। কিতা যে রে হুয়া, তোমারে আমি আইজ একারে ওলা বাইয়ানি দিব না, তোর বাপে যে আমারে পয়সা গুন দিতে, এগুন কিতা আমারে পানি চলাইতে দেরে নি? হ্যাঁ? জি না স্যার, জি না মেসাব, জি না স্যার, জি না। আর কইবে নি তারে ইলা কোনোদিন? কইছি না তো, কইছি, কইছি। আর কইতাম না স্যার, কইতাম না মেসাব, কইতাম না। আপনে যাবার বাদে আমারে মারবা। কিয় মারতো? মারতে আমারে খালি কইস। আর তকিগু তোমার খালি তো না, খালি জেবত রাখা জানি, কিন্তু জেবত তো রাখিস না, জেবত তো রাখলে তুই ফাউরিলাস। গাদা কানো। সব ছিড়া স্যার, আত যাই কি যাচ্ছি আর ইয়া। তো মারে কইলে না সিলাই করি দিতা না, সিলাই রাখো 2 টেকা লাগতো না, এখন সিলাই করি আনলিয়া না। তুই আমার বাইরে না, খালি আমি আতলামা, আতলামা, মন্ত্র আতলামা, আতলামা। খালি উস্তাদি, উস্তাদির বাদা। বড়দারে আর মারিও না, দুখ পাইছইন তো। আচ্ছা, বড়দার ওয়ালি তোমার ওয়া লাগতো না, তোমার চিন্তা তুমি করো। ওগো মাই, তুমি যাও চাই, মেসাবর লগে এক কাপ চা আনোগি যাও। আমি যাইমু, মেসাব, আমি যাইমু। তোমার যাওয়া লাগতো না, তোমার যেখান অয় করো। চা ভালো উঠে রে। লাজ ভাই রে বা, আমার আইজ কোন দিনর মন্দ লাগাল পাইছে। পালামা, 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 পালামা। মেসাব, কাবান দিলুম, লামা। বেয়াদব হুরুতা, আবো লামছে নানি? লামছে নানি? পালামা, মেসাব, পালামা। লাম, লাম, উঠ, উঠ। আই। আমার শীত করের। শীত খাতা কুল, ওখান কুল। কসাই, পেশাব আলো যাইতে সময় কোন দোয়া পড়ইন? পেশাব আলো যাইতে তেরে নাম হামনে কিয়া। তেরে নাম। হিন্দি ফিল্মর লাগছে নানি? কতা লাগিয়া তোরে মাস্টার রাখছইন নি তোর বাপে? কতা লাগিনি? দেখরানি, দেখরানি, আমারে তো বড়দা কান্দিরা, মারিও না তানরে। লগর হুরু ভাই, কত সুন্দর পড়া দিল। একদিনে একটা একটা করি তার সবক আগুয়াইয়া যার। আর তুই গাধার লাখান ওই সবক হয় তিনটা দিন খাটাইলি রে বাবা রে, বাবা রে। হেরস কুনবায় ফালা রে। আল্লাহ, সারা বড়াইলা রে আমারে দেখাই দেখাই। ইগু মানুষ অইতো না রে, ইগু মানুষ অইতো না রে। ওই তো খাড়ি লাগাই। আর হুন। এই ভাই, ওই তো বর্দা ফালাইছইন। আর মাতিস না রে বা, ইয়াউকাল কুতার মাত মাতিস না। গাদ্দা খান, রাস্তা তার কাপড়র অবস্থা দেখো না, সাবান তো মনে কয় আর জীবনেও লাগায় নাই কাপড়। আপনার পাঞ্জাবি তো পড়ছে। না, না, পড়ছে না তো। এই আমি উজু করি আইছি বে, আমারে বড়াইলি বে। কিতা যে করতাম, হুন চাই। পড়া ইগু তো শেষ, খাইলিছত। এখন কছে ভাত খাইতে সময় কিতা দোয়া করইন? ভাত খাইতে, মাই ভাত দে, তরকারি দে, আমি খেলা যাইতাম। ও ডেইলি ওখান কইন, ডেইলি কইন। আয়, মাই ভাত দেই না নি? মাই ভাত দেই। আয় তোমারে, আয় আমি তোমারে, এ খারাপ করে বাড়ি, এ খারাপ করে, আয় তোমার পড়া, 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 পড়া। ও মাই, হেরান লাগাই দিছে আমারে। আমারে মারিচ্ছ। আর মাতিস না রে বাবা। আর ইতারে আমি আর পারতাম না পড়াইতাম। মাই গো মাই। বর্দা? মাই এলার, দুই এলার। বর্দা? ও তো গাধা ছাত্র আইতে বর্দা, কিতা অই গেছে? বর্দা? ও। হ্যাঁ? পানি খাইতায় নি? জুয়েল, বর্দা, খেয়াল রাখিস, আমি তো আই। বর্দা, বর্দা। নাটক তো, নাটক। কিতা নাটক? কি আর বের হতো, আমারে বের হই দিবি আমি। তুমিও বর্দারও খাল আমার কাছে ফেল। তুমিও বর্দা অত ঢং পারো আর কি। এমনে ছাত্র লাগছে, মেসাব বাগাইছো, বাগাইছো না, রাইতে উঠে আইতো না, এখন তো পড়িত না। আব্বায় হুনলে দিবা বাদে। এ আব্বা, আমার মেসাবে বাড়ি আছেন, তোমরাও সাক্ষী, মেসাব তো সাক্ষী, লাগছে নি? এমনে নি দিনও গরম রাইত পুষিতে আমি কই। চল, চল, চল। ভিতরে যাম, ভাত খাই। আমার আব্বায় মার বাবা করতাম। জানুয়ারি, February, March, April. আমার খালি গরম লাগে রে। তোমার ডেইলি গরম। কেমন আছো তোমরা? বালা, বালা, বালা না, ম্যাডাম। এখানে কি দিছে? বালা, বালা, ম্যাডাম। পড়া শিখছো নি? খালি গরম লাগে, ম্যাডাম। ইতা গরম লাগবো, গরম দিন গরম লাগবো। পড়া শিখছো নি, ইতা কও। কিতা কও, পড়া শিখছো? তুমি? আমি শিখিলি। আমি, ম্যাডাম, আজকে যদি পড়া আমি কমপ্লিট না পাই, এই সিংলা কই? কইছিলাম যে না, না, শিখছইন আজকে। সিংলা দি আজকে বাইরে ঠিক করিলিমু। শিখলাম। সিংলা লাগলে আনতাম। সিংলা লাগবো তো, আমি নু সেদিন কইয়া গেলাম সিংলা রাখার লাগি আনিয়া। বলতা। এই, পড়া শিখছো নি? কইলায় না। আচ্ছা, ধরো ম্যাডাম। সিংলা আনতাম নি ম্যাডাম? যাও, তুমি সিংলা লইও, যাও। বর্দা, আমারে মাফ করি দিও। পড়ো। হে গেল যেন সিংলা না, তখন ওদিকে আয় না। ম্যাডাম, আনছি। দাও। বর্দা, আমারে মারিও না। পানিও আনছি, তুমি কান্দিবায় বাদে খাইবায়। আচ্ছা, শিখা অইছে তো? হ, ম্যাডাম। আচ্ছা, বলাই শুন, আমি যেটা যেটা প্রশ্ন করমু, এটার সঠিক উত্তর দিবে, ঠিক আছে? কছাইন, আজ ভীষণ শীত পড়েছে। হ্যাঁ, এটা কি ধরনের বাক্য? ক। আজ ভীষণ শীত পড়েছে, এটা হু হু কাঁপানোমূলক বাক্য, ম্যাডাম। কিতা কস? ঠিক করি ক। এটা রাগমূলক বাক্য, ম্যাডাম। কিতা কইছস? এটা রাগমূলক বাক্য, ম্যাডাম। অতা নি তুই পড়ছস, অতা নি শিখছস। এই, কিতা কছস অতছাড়া? এটা রাগমূলক বাক্য, ম্যাডাম। থাবড়াইয়া তোর দাঁত ফালাই দিমু। এটা অত্যাচারমূলক বাক্য, ম্যাডাম। চুপ, একদম চুপ। এটা বাক স্বাধীনতা হরণকারী বাক্য, ম্যাডাম। আরে, এটা তো শেষ পর্যন্ত আমার মাথাটা খারাপ করি দিব। শেষ পর্যন্ত আমার কিবা পাগল গারদে যাইতে লাগবো। এটা খুব আনন্দদায়ক বাক্য, ম্যাডাম। তোরে আমি খুন করিলিমু। এটা উগ্রপন্থীমূলক বাক্য, ম্যাডাম। যা, যা, বাইরে যা, যা। এটা অসভ্যতামূলক বাক্য, ম্যাডাম। আরে, কই যাইতাম আমি? ইস। এটা, ম্যাডাম, অন্ধকারে পথ হারানোমূলক বাক্য, ম্যাডাম। দূর, তুই থাক, আমিও যাই আর কি। এটা, ম্যাডাম, অনেক ছাত্রর চাহিদামূলক বাক্য, ম্যাডাম। এই, এই, যা চাইন, তুই তোর আব্বারে গিয়া ডাকিয়া লই আয়। আনতাম নি? যা। আব্বা! আব্বারে কইও না, ম্যাডাম। চুপ কর। একটা পড়া শিখছস না, আবার কান্দে। ম্যাডাম। কিতা অইছে? আব্বা বাড়িত নাই, অনো আমরা হগাত বিচার এখানো গেছইন তাইন। এটা খুশিমূলক বাক্য রে ভাই। চুপ একদম। আর শুন, আমি এখন যাইয়ার গি আজকে, কালকে তুমরা আব্বারে কইও থাকতা, আমি তার লগে কথা আছে আমার। পড়া লইতা না নি ম্যাডাম? কালকে আইয়া বাকি পড়াইমু। আসি না নি? পরীক্ষা আইয়া আছে। ই পদ্মার পদ্মা রে। পড়া শিখা অইছে? অয় ম্যাডাম। আর তুমি তুমার আব্বারে কইছলায় নি? কইছলাম যেন আওয়ার লাগিয়া। কইছি, তাইন আইবা। আচ্ছা, ঠিক আছে। কিছু আর তে তুমারে প্রশ্ন করতাম? তারারে করো না ম্যাডাম, খালি আমারে করো কি? তারা তো এমনেও পারে, তুমি তো নাম্বার 1 ফাঁকিবাজ। খালি পড়াত ফাঁকি দেও। আচ্ছা ম্যাডাম, করুক। আচ্ছা, কও চাইন, একটা প্লেনে 50টা ইট আছে, একটা ইট যদি ফালাই দেও, তে কয়টা থাকবো প্লেনে? সুজা ম্যাডাম, 49টা ম্যাডাম। আচ্ছা, আচ্ছা, অখন কও, একটা ফ্রিজে হাতি রাখার তিনটা স্টেপ কিতা কিতা? ইটা তো সুজা ম্যাডাম, হাতিটা লও, ফ্রিজো ঢুকাও আর ফ্রিজর দরজা লাগাই দেও। আচ্ছা, অখন কও, একটা ফ্রিজে একটা হরিণ রাখার চাইরটা স্টেপ কিতা কিতা? ইটা সুজা ম্যাডাম, ফ্রিজটা খুলো, হাতিটা বার করো, হরিণ ঢুকাই দেও, তো শেষ। অখন কও, বনে সিংহের আজকে জন্মদিন, সব আইছে কিন্তু একজন ছাড়া। ওই যে একজন আইছে না, তাইন কে আর কেনে আইছে না? ওটা সুজা ম্যাডাম, হরিণ আইছে না, হরিণ তো ফ্রিজো নাই নি তার লাগি। আচ্ছা, একজন বৃদ্ধা কুমির ভর্তি একটা খাল পাইর অইছে, কিন্তু তাইনের কুনু ক্ষতি অইছে না। কও, কিয়ার লাগি তাইনের ক্ষতি অইলো না? কারণ সব কুমির গেছইন গিয়া, সিংহর আইজকু জন্মদিন কইলা না নি, জন্মদিনো গেছইন গিয়া। আচ্ছা, শেষ প্রশ্ন কও, অউ যেন বৃদ্ধা গেছলা, তাইন কিন্তু এরপরেও মারা গেছইন, কেমনে মারা গেলা তাইন? আইজ রে ফুলা, বুঝাইতাম তোরে মজা, আইজ ছুটিয়া যাইতে না। ও, বাদে বৃদ্ধা মরি গেছলা নি? তে ও যে ম্যাডাম, পয়লা প্রশ্ন করলা, প্লেন থাকি ইট পড়লো, ওটা ইট পড়িয়া বেটি মরি গেছলো। দূর বেটা, অত নেই পড়াশোনা করস। পড়াশোনার নামে নাম নাই, উল্টা পাল্টা প্রশ্ন করলে হে খুব উত্তর দিতে পারে বালা করি, আর বইয়ের একটা প্রশ্ন উত্তর দিতে পারে না। শয়তান ফুলা, আস্তে করে আমি। একটা দিন পড়াই করস। বাগস কই, বাগস কই? তোমারে কইছিলাম না, তোমার আব্বারে কইতে আওয়ার লাগি। এখনো দেখি আইরা না তাই। আইবা, আইবা, তাইন আইবা, তাইন আইবা। মাথাটা খারাপ করি দিব ফুলাটায়, আমারে পাগল বানাই দিব। বড়দা তো উত্তর দিছইন ঠিক। এই, তোমরা পড়ো। CH A double P N। ওদিকে আও, তুমি এখানে আও, তাহলে বইতে দাও। বই। কই যা দিদিমণি রে? বাবা, তোমার পাও মারিচ্ছ। ও, তোর পাও নি। ইয়ো, ও, বলা ইগু কিতার লাগি গেল দৌড়াইয়া বুঝবাইলাম না, পড়া বাদ দিলছে নি, কিতা অইছে আইজ? আর কইয়া লাভ নাই, হে তো কামের কামের কিচ্ছু পারে না, উল্টা পাল্টা হেরে প্রশ্ন করলে হে উত্তর খুব বালা দিতে পারে, হের দ্বারা পড়াশোনা করা অইতো না আর। কিতা করতাম, কিতা করতাম, তে আমারে এক যুক্তি দেও, যুক্তি দেও, আমি পড়ছি এক বিপদো, ইগু লইয়া। আব্বা, বড়দা ফুড়ি ফুড়ি বালা পায়। আব্বা, বড়দারে বিয়া এখান করাই দেও। ই কিতা কস বেটি? এ ইগুর কিতা বিয়ার বয়স অই গেছে নি? বয়স অই গেছে নি? না, তাই যেটা কর ঠিকউ কর। আপনে এক কাজ করইন, একটা ভালো মেয়ে দেখিয়া তারে বিয়া করাই দেইন। তবে বড়দারে বিয়া দেও, বিয়া হয়তো কিবা বিয়ার পরে মেয়েটায় তারে শুধরাই দিতে পারে। বালা মেয়ে কানো পাইতাম গো, কানো পাইতাম? ই শ্বশুর লগে কোন বাপে দিলাইবো ফুড়ি? হ্যাঁ? খুঁজলে মিলবো, এরকম একটা 60 বছর মেয়ে খুঁজিয়া বিয়া দিলেই। আচ্ছা, কও নি, কিতা করতাম? তে আর আল্লায় যেবা করে, বিয়া এখান করাই লিতাম, আল্লায় যেবা করে। আর আপনারা সারারে কইয়ার, আপনারারও বিয়ার দাওয়াত থাকবো, বুঝছইন না নি? বিয়ার দাওয়াত দিমু, আইবা সারা, আইবা, আল্লায় যেবা করে, ফুয়া বিয়া করাই লিতাম।